여보 밥 먹어. 웬일이야? 한번 잘해달라며. 백반 차려달라고 했잖아. 백반이 백미햇반 줄임말 아니었어? 그거였겠어? 입에 넣어. 이렇게 아내 밥 차려주는 남편이 어딨냐? 그러게, 이렇게 아내한테 밥 차려주는 남편이 어딨냐? 내가 내 아내를 이렇게나 사랑한다. 아, 네. 뭐야? 하나 더 줘. 밥 굶었어? 나 어렸을 땐 집에 쌀이 없었어. 먹고 살기 되게 힘들었구나. 그래서 맨날 빵이랑 고기만 먹었는데. 먹고 살기 되게 힘들었